రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే హరే. ఓకే, ఇప్పుడు చెప్పండి మళ్ళీ మనకి మొదటి బిందువులో వేటి వేటి యొక్క వేగాన్ని కంట్రోల్ చేసుకోవాలని చెప్పారు రూపగోస్వామి. వాక్కు, మనస్సు, క్రోధము, జిహ్వ, ఉదరము, ఈ ఆరేటి యొక్క వేగాన్ని కంట్రోల్ చేయాలి. అప్పుడేంటంటే అట్లా ఎవరైతే వాటిని కంట్రోల్ చేయగలిగారో అంటే నియంత్రించగలిగారో అటువంటి వాళ్ళు ఈ ప్రపంచంలో ఎంతమందినైనా కూడా శిష్యులు చేసుకోవడానికి వాళ్ళు అర్హతని పొంది ఉన్నారు. అందుకే వాళ్ళని ఏమని చెప్తారంటే ధీరులు, ఏతాన్ వేగాన్యో విషహేత ధీరహ అని చెప్తారనమాట. కాబట్టి అటువంటి వాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళు ప్రపంచమంతటా కూడా శిష్యులని పొందవచ్చు. అంతేగాని ఎవరు పడితే వాళ్ళు మేము గురువులము అని చెప్పుకోవడానికి అది కరెక్ట్ కాదు అని కూడా మనం అర్థం చేసుకోవాలి. శ్రీ రూపగోస్వామి మనకి ఆ యొక్క ఓకే, ఈరోజు మనము ద్వితీయ బిందువు చూద్దాము. నిన్న చూసింది ఏంటంటే వాచో వేగం మనస క్రోధ వేగం జిహ్వా వేగముదరోపస్థ వేగం ఏతాన్ వేగాన్ యో విషహేత ధీరః సర్వమపి మాం పృథివీం సశిష్యాత్. ఈ ద్వితీయ బిందువు ఏంటంటే అత్యాహార ప్రయాసశ్చ ప్రజల్పో నియమాగ్రహః జనసంగశ్చ లౌల్యం చ షడ్భిర్భక్తిర్వినశ్యతి. ఈ బిందువును చదవాలనుకునే వాళ్ళు హ్యాండ్ రైజ్ చేయండి. మాతాజీ, ప్రభుజీ, ఎవరైనా. హరే కృష్ణ. మాధవి మాతాజీ, స్వాతి మాతాజీ, హరే కృష్ణ. హరే కృష్ణ. నియమాగ్రహః జనసంగశ్చ లౌల్యం చ షడ్భిర్భక్తిర్వినశ్యతి హరే కృష్ణ. స్వాతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. అత్యాహారః ప్రయాసశ్చ ప్రజల్పో నియమాగ్రహః జనసంఘర్ష లౌల్యం చ షడ్భిర్భక్తిర్వినశ్యతి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. రమాదేవి మాతాజీ, శైలజ మాతాజీ. శైలజ మాతాజీ. హరే కృష్ణ ప్రభుజీ. అత్యాహార ప్రయాసశ్చ ప్రజల్పో నియమాగ్రహః జనసంగశ్చ లౌల్యం చ షడ్భిర్భక్తిర్వినశ్యతి. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. లక్ష్మీ మాతాజీ, మీనింగ్ చదువుతారా? హరే కృష్ణ ప్రభుజీ. ద్వితీయ బిందువు అతి ఆహార అంటే అమితముగా భుజించుట లేక అధికముగా కూడబెట్టుట. ప్రయాస చ అధికముగా శ్రమించుట. ప్రజల్భ అనవసరంగా మాట్లాడుట. నియమ ఆగ్రహ నియమ నిబంధనల విషయంలో అధిక ఆసక్తి లేక అగ్రహ అంటే అధిక నిర్లక్ష్యము. జనసంగహచ భౌతిక వ్యక్తులతో సహవాసము. లౌల్యం చ అధికమైన కోరిక అంటే అత్యాశ. షడ్భిహి ఈ ఆరింటిచే. భక్తి భగవత్ సేవ భగవంతుని పట్ల ప్రీతి. వినశ్యతి నశించును. హరే కృష్ణ ప్రభుజీ. ఇది కూడా చదవాలా? ఈ క్రింద పేర్కొనబోయే 6 కార్యాలలో ఎక్కువగా నిమగ్నమైతే భగవత్ సేవ అంటే భక్తి నశిస్తుంది. 1. అవసరమైన దానికంటే అధికముగా భుజించుట లేక అవసరమైన దానికంటే అధికముగా ధనమును కూడబెట్టుట. 2. పొందుటకు శక్యం గాని భౌతిక వస్తువుల కొరకు అధికముగా శ్రమించుట. 3. లౌకిక విషయాల గురించి అనవసరముగా చర్చించుట.
4 ఆధ్యాత్మిక అభివృద్ధి కొరకు కాకుండా కేవలం అనుసరించుట కొరకే శాస్త్ర విధులను ఆచరించుట లేక విద్యుక్తములైన నియమ నిబంధనలను విడిచి స్వతంత్రంగా అంటే ఇష్టానుసారంగా వర్తించుట. 5 కృష్ణ చైతన్యము పట్ల ఆసక్తి లేని భౌతిక విషయాసక్తి గల వ్యక్తులతో సహవాసము చేయుట. 6 ప్రాపంచిక లాభాల పట్ల అత్యాశను కలిగి ఉండుట. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఇక్కడ మనకి 6 విషయాల గురించి, ఆ 6 విషయాల కూడా అంటే ఈ క్రింద పేర్కొనబోయే 6 కార్యాలలో ఎక్కువగా నిమగ్నమైతే భగవత్ సేవ అంటే ఆ భక్తి అనేది నశిస్తుంది. మరి ఆ 6 ఏంటి? 1 అత్యాహార, 2 ప్రయాస, 3 ప్రజల్ప, తర్వాత నియమాగ్రహ, 4 జనసంగ, అలాగే లాస్ట్ది లౌల్యం. వీటిలో గనక మనం ఎక్కువగా నిమగ్నం అయితే ఏమవుతుంది? భగవత్ సేవ అంటే భక్తి అనేది నశిస్తుంది. వినశ్యతి. ఇంకా మనకి ఇక్కడ చెప్తున్నారు ఇక్కడ వినశ్యతి. వినశ్యతి అంటే నశించడం. ఆ 6 కార్యాలు ఏంటనేది మనం ఈరోజు తెలుసుకోవడానికి ప్రయత్నం చేద్దాం. మన యొక్క ఈ మానవ జీవితం ఏంటంటే సరళమైన జీవనము, ఉన్నతమైన ఆశయాలు. అందుకే చెప్తూ ఉంటారు ఇస్కాన్లో కూడా, ముఖ్యంగా ప్రపోజల్ చెప్పేవాళ్ళు, సింపుల్ లివింగ్, హై థింకింగ్ అనమాట. అంటే మనం యొక్క జీవనం ఎలా ఉండాలంటే సరళంగా ఉండాలి. అంత ఎక్కువగా విపరీతమైన పోకడలకి కాకుండా సరళంగా జీవించాలి. కానీ ఆశయం మాత్రం ఎలా ఉండాలి? ఉన్నతమైన ఆశయం అనేది ఉండాలి. అలాగే బద్ధజీవులు అందరూ కూడా ఏంటంటే భగవంతుని యొక్క తృతీయ శక్తి. అందుకే మనకి మిగతా వాళ్ళు మ్యూట్లో ఉండండి, మళ్ళీ తర్వాత అన్మ్యూట్ చేసుకుంటారు. కానీ మనం భగవద్గీతలో కూడా చూసాము 3 ప్రధానమైన శక్తులు అనేవి ఉంటాయి. 1 ఆంతరంగిక శక్తి, ఆ శక్తినే హ్లాదిని శక్తి అని కూడా అంటారు, అంతర్గత శక్తి అని కూడా అంటారు. 2వది ఏంటంటే తటస్థ శక్తి అనమాట. 3వది ఏమో బహిరంగ శక్తి, బాహ్య శక్తి. ఈ తటస్థ శక్తి ఎవరు అంటే జీవులు. మనందరం కూడా భగవంతుని యొక్క తటస్థ శక్తులు. అంటే మనమేంటి? అంతరంగిక శక్తి లేకపోతే బహిరంగ శక్తి, ఈ రెండింటి మధ్య స్థితులమై ఉంటాము. మరి దేవాది దేవుని యొక్క అంటే భగవంతునికి ఆధీనులైన శాశ్వతమైన సేవకులం ఒకటి చేత మనం ఏంటంటే జీవాత్మలు అనేవాళ్ళం, మనం అణు ఆత్మలం. ఇది మనం భగవద్గీతలో తెలుసుకున్నాం. కాబట్టి మనం ఏంటంటే 1 ఆంతరంగిక శక్తి వైపు అన్నా ఉండాలి, అంటే ఆంతరంగిక శక్తి యొక్క కంట్రోల్ అన్నా ఉండాలి, లేకపోతే బాహ్య శక్తి అంటే బహిరంగ శక్తి యొక్క నియంత్రణలో అన్న మనం ఉండాలి. మనం ఆంతరంగిక శక్తి యొక్క నియంత్రణలో ఉన్నప్పుడు ఏంటంటే సహజంగానే స్వరూప శక్తి అంటే మనం ఏదైతే మమైవాంశో జీవలోకే అని చెప్పారు, జీవభూత సనాతన అని భగవంతుడు 15వ అధ్యాయంలో. అంటే మన యొక్క సహజ స్థితి ఏంటంటే భగవంతుని యొక్క అంశలు, అతని యొక్క సేవ చేయాలి. మరి కాబట్టి మనం ఏంటంటే ఆంతరంగిక శక్తి యొక్క నియంత్రణలో ఉన్నప్పుడు ఎట్లాగో భగవంతుని యొక్క భక్తియుక్త సేవలోనే మనం నెలకొని ఉంటాము. అందుకే మనకి భగవద్గీతలో చూసాం, మహాత్మానస్తు మాం పార్థ దైవీం ప్రకృతిమాశ్రితాః భజంత్యనన్య మనసో జ్ఞాత్వా భూతాదిమవ్యయం. అంటే ఓ పార్థ, ఈ యొక్క భ్రాంత చిత్తులు కానటువంటి వాళ్ళు అంటే బద్ధ జీవనంలో ఎవరైతే చిక్కుపడకుండా ఉన్నారో వాళ్ళు దైవీ ప్రకృతి యొక్క ఈ అంతరంగిక శక్తి యొక్క రక్షణలో ఉంటారు. వాళ్ళు నన్ను ఆది అయిన అలాగే అవ్యయం అంటే ఎప్పుడు కూడా తరిగిపోని వాడిని అని వాళ్ళు తెలుసుకుంటారు. అంటే దేవాది దేవుడు అని వాళ్ళు తెలుసుకోవడం ఉండడం వల్ల ఏం చేస్తారు? వాళ్ళు భక్తియుక్త సేవలో సంపూర్ణంగా నిలిచి ఉంటారు అని మనకి ఇక్కడ ఈ శ్లోకం కూడా చెప్తున్నారు. కాబట్టి వాళ్ళు ఎట్లాగో సంపూర్ణమైన భక్తియుక్త సేవలో నిలిచి ఉంటారు. అటువంటి వాళ్ళనే మహాత్మా అంటారు. అంతేగాని కొంతమంది ఏంటంటే జాతీయంగా లేకపోతే మానవత్వంతోనో లేకపోతే సమాజంలో కొంత సేవ చేయడమో లేకపోతే ఇట్లా అంటే ఎవరో ఒకరికి వాళ్ళ బంధువులకనో ఇట్లా కొన్ని సేవలు చేసి ఇతరులకి అంటే మంచి మంచి సేవలే చేస్తారు. వాళ్ళ కోసమో వాళ్ళ యొక్క పేరు కోసమో కొన్ని కార్యకలాపాలని విస్తరింపజేసి చేస్తూ ఉంటారు. అలాగే అంతర్జాతీయంగా కూడా కొంతమంది సమాజం కోసం, కొంతమంది దేశం కోసం, కొంతమంది వాళ్ళ బంధువుల కోసం ఇట్లా అంటే కొన్ని త్యాగాలు అనేవి చేయొచ్చు. అంటే వాళ్ళ యొక్క ఇంద్రియ సుఖాలని త్యాగం చేసి
ఇట్లా దేశం కోసమో, అంతర్జాతీయంగానో, సమాజం కోసమో, వాళ్ళ బంధువుల కోసమో ఇట్లా కొన్ని కొన్ని చేసినప్పుడు వాళ్ళకు కూడా మహాత్మాని బిరుదని ఇచ్చేస్తూ ఉంటారు. కానీ అది కరెక్ట్ కాదనమాట. అంటే కొంతమంది నిరాహార దీక్ష చేయడము, ఆమరణ నిరాహార దీక్ష అంటారు ఇట్లా. కానీ వచ్చిన తర్వాత ఏంటంటే, అంటే వాళ్ళు కోరుకున్నది ఏదైతే ఉందో అది లభించిన తర్వాత వాళ్ళు ఆ మహాత్మా అనే పదానికి సరిపోని కార్యాలనే మళ్ళీ చేస్తూ ఉండవచ్చు. కాబట్టి ఇటువంటి వాళ్ళందరినీ కూడా మహాత్మా అనే పదము కరెక్ట్ కాదు. మరి మహాత్మా అనేది ఇందాక మనం చూసాం కదా, మహాత్మానస్తు మాం పార్థ అని భగవంతుడు చెప్తున్నారు. అంటే మహాత్ములు అనేవాళ్ళు దైవీ ప్రకృతి, అంటే ఆ హ్లాదిని శక్తి, అంతరంగిక శక్తి అంటే శ్రీమతి రాధారాణి, అలాగే లక్ష్మీదేవి ఇట్లా వ్యక్తపరుస్తూ ఉంటారనమాట ఆంతరంగిక శక్తి అనే ఆ శక్తిని. కాబట్టి ఎవరైతే అట్లా మహాత్ములు ఉన్నారో వాళ్ళు ఆధ్యాత్మిక విషయాల పట్ల నియుక్తులై ఉంటారు. కానీ ఎవరైతే ఆధ్యాత్మిక విషయాల పట్ల ఆసక్తి లేకుండా ఉంటారో వాళ్ళని ఏమంటారంటే దురాత్ముడు అని అంటారు. అంటే వాళ్ళు ఏంటంటే సంకుచిత మనస్తత్వం కలిగి ఉంటారు. అటువంటి వాళ్ళు మహామాయ మనం చూసాం కదా, బహిరంగ శక్తి యొక్క నియమాలలో అంటే నియంత్రణలో వాళ్ళు చిక్కుబడి ఉంటారు. మరి మహామాయ ఏం చేస్తుంది? వాళ్ళని త్రివిధ క్లేశాలకి గురి చేస్తూ ఉంటుంది. ఎవరికైనా గుర్తుందా త్రివిధ క్లేశాలు అని మనం చూసాం భగవద్గీతలో? ఎవరైనా చెప్తారా? త్రివిధ తాపాలు, త్రివిధ క్లేశాలు గుర్తుందా ఎవరికైనా? హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ. అధిభౌతిక, అధిదైవిక, ఆధ్యాత్మిక. హరే కృష్ణ. హరి బోల్ మాతాజీ. మనకి ఏంటంటే 3 క్లేశాలు అనేవి ఉన్నాయి. సపోజ్ ఇప్పుడు మనకి దుర్గాదేవే మహామాయ అన్నమాట. ఈ దుర్గము అంటే ఈ ప్రపంచం అంతా కూడా ఒక దుర్గంగా చెప్తారు. ఈ బ్రహ్మాండం, ఇంకొక బ్రహ్మాండం, ఇంకొక దుర్గం, ఇట్లా ఈ బ్రహ్మాండాలన్నింటినీ కూడా దుర్గాదేవి ఒక జైలర్ లాగా. ఇప్పుడు జైల్లో ఎవరైతే ఖైదీలు ఉన్నారో, సపోజ్ ఇది ఒక జైలు లాగా అనుకుంటే మనందరం ఖైదీలు అనమాట. ఎందుకంటే ఇక్కడికి వచ్చి మనం ఈ బద్ధ జీవనంలో జీవితాన్ని గడుపుతూ ఉన్నాం. మరి ఆ జైలుకి ఒక జైలర్ అంటూ ఉంటారు కదా, ఆవిడే మహామాయ అంటే బహిరంగ శక్తి అనమాట దుర్గాదేవి. దుర్గాదేవి దగ్గర ఏముంటుంది? ఏ ఆయుధం ఉంటుంది? త్రిశూలం. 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 ఆ త్రిశూలం ఏంటంటే 3 శూలాలని కలిగి ఉంటుంది అనమాట. అంటే అది దైవిక, అది భౌతిక, ఆధ్యాత్మిక అన్నమాట. అది దైవిక అంటే మనం చూసాం, ఒక అంటే దేవతల ద్వారా కొన్ని కొన్ని క్లేశాలు అనేవి అంటే కష్టాలు అనేవి మనకి కలుగుతూ ఉంటాయి. అంటే కరువులు వస్తూ ఉంటాం, విపరీతమైన కరువులు అంటే వర్షాలు లేక, భూకంపాలు వస్తూ ఉంటాము, తుఫాన్లు వస్తూ ఉండడము ఇట్లా అనమాట. అలాగే అది భౌతిక అంటే ఇతర భూతాల ద్వారా. భూతాలు అంటే జీవులు ప్రభు. హరే కృష్ణ. ఇతర జీవులు అనమాట. భూతాలు అంటే ఏదో దెయ్యాలు భూతాలు అన్నట్టు కాదు. భూతాలు అంటే ఏంటంటే ఇతర జీవుల ద్వారా అనమాట. మనందరం కూడా భూతాలమే, అంటే భూతులము, అంటే సర్వభూత స్థితి అని కూడా మనకి చూసాం భగవద్గీతలో. అందరిలో కూడా ఆయన మన హృదయంలో పరమాత్మ రూపంలో ఉంటానని చెప్పారు. కాబట్టి మనందరం కూడా జీవభూతాలు అనమాట. కాబట్టి అందరిలో కూడా సపోజ్ ఇప్పుడు ఒక జీవి నుంచి ఇంకొక జీవికి ఎదురయ్యే క్లేశం, కష్టం అంటే ఒక జీవి అంటే ఒక మనిషి ఉన్నాడు, నన్ను తిట్టొచ్చు, లేకపోతే నన్ను ఏదైనా ప్రమాదానికి గురి చేయవచ్చు, ఇటువంటివి అనమాట. అంటే ఇతర జీవుల ద్వారా నేను కష్టాన్ని ఎదుర్కొంటున్నాను. అలాగే ఒక పాము ఉంది, లేకపోతే ఒక తేలుంది, లేకపోతే చీమలు, దోమలు, ఇవన్నీ అంటే వేరే జీవుల ద్వారా మనకి ఏదైతే ప్రమాదాలు జరుగుతూ ఉంటాయో, లేకపోతే వాటి వల్ల మనకి ఏదైతే కష్టాలు వస్తూ ఉంటాయో అవన్నీ కూడా ఆది భౌతిక. అలాగే ఆధ్యాత్మిక మూడోది. ఇదేంటంటే మన యొక్క మనసు ద్వారా, అంటే మనమే ఏదేదో ఊహించేసుకుంటాం. వాళ్ళు నన్ను అట్లా అన్నారో, లేకపోతే నేను రేపొద్దున నాకు ఏం జరుగుతుందో, అంటే రేపు నేను ఎవరికి సమాధానం చెప్పాలి, నా వల్ల ఈ తప్పు జరిగిపోయింది, ఇట్లా మనమే మదన పడిపోతూ ఉంటాము. రాబోయే కష్టాన్ని ఈరోజే అనుభవిస్తూ, ఈరోజే దుఃఖంలో మునిగిపోతూ మనము మనసుని కంట్రోల్ చేసుకోలేక ఇట్లా ఆలోచిస్తూ ఉంటాము. వీటిని మానసిక క్లేశాలు అంటారు. లేకపోతే మన దేహానికి వచ్చే అనారోగ్యం, ఇవన్నీ కూడా ఏంటంటే ఆధ్యాత్మిక అన్నమాట. కాబట్టి ఈ త్రివిధ తాపాలు అనేవి మనం అనుభవిస్తూ ఉంటాం అన్నమాట.
నిజానికి మనం భౌతిక ప్రపంచంలోని జీవులందరం కూడా మహామాయ ఆధీనంలోనే ఉంటాము. ఈ త్రివిధ క్లేశాలు ఇక్కడ చెప్పారు కదా, ఇవన్నీ కూడా. ఓకే, అలాగే బద్ధజీవులం అంటే పునర్జన్మ, వార్ధక్యం. వార్ధక్యం అంటే ముసలితనం అనమాట. అలాగే రోగం, మరణం. అందుకే మనం దీన్ని ఏం చెప్తామంటే జన్మ, మృత్యు, జరా, వ్యాధి. అందుకే భగవద్గీతలో కూడా భగవంతుడు చెప్తారు, జన్మ, మృత్యు, జరా, వ్యాధి, దుఃఖ, దోషాలు దర్శనం. అంటే ఈ పునర్జన్మ, వార్ధక్యము, రోగము, మరణము భౌతిక ప్రపంచంలో ఎదుర్కొనే సమస్యలు అనమాట ఇవన్నీ కూడా. మరి మనం భౌతిక ప్రపంచంలో ఉన్నప్పుడు ఎవరైనా కూడా ఈ దేహాలను పోషించుకోవడానికి పనిచేయాలి. కానీ కృష్ణ చైతన్య విధానాన్ని అనుకూలమైన రీతిలో అలాంటి వారిని వారు ఎలా చేయగలుగుతారు అంటే దేహ పోషణకు మనకి ఆహార ధాన్యాలు, వస్త్రాలు, ధనం వంటి ఇతర వస్తువులు శరీర పోషణ కొరకు అందరికీ అవసరమే. కానీ ఎవరైనాను ప్రధాన అవసరాలకు మించి అధికంగా సేకరించకూడదు. ఈ సహజమైన సిద్ధాంతాన్ని అనుసరిస్తే దేహ పోషణకు ఎలాంటి కష్టము ఉండదు. ఇదంతా కూడా మనం ఈరోజు చూస్తాం. అంటే ఆధ్యాత్మిక మనం శరీరం వల్ల చూసాం కదా, ఏదైతే మనకి ఈ క్లేశాలు అనేవి కలుగుతూ ఉన్నావో ఆ 3 తాపాలు మనం అనుభవిస్తూ ఉంటాము. మరి ఈ పునర్జన్మ, వార్ధక్యము, రోగము, మరణము ఈ 4 కూడా మనం వీటిలో కూడా మనం పడుతూనే ఉంటాము. మరి వీటన్నిటిని కూడా మనం ఎలా అధిగమించాలి అనేది చూద్దాము. పద్మావతి మాతాజీ, మీరు ఇక్కడ నుంచి స్టార్ట్ చేయండి ప్రకృతి విధానాన్ని. హరే కృష్ణ ప్రభుజీ. ప్రకృతి విధానాన్ని అనుసరించి పరిణామ క్రమంలో తక్కువ తరగతికి చెందిన జీవులు తమకు అవసరమైన దానికంటే అధికంగా సేకరించడం కానీ తినటం కానీ చేయవు. కనుకనే పశుపక్షాదుల జీవితంలో సాధారణంగా ఆర్థిక సమస్యలు కానీ నిత్యావసర వస్తువుల కొరత కానీ ఉండదు. బహిరంగ స్థలంలో ఒక ధాన్యపు బస్తాను వేసి ఉంచితే పక్షులు వచ్చి కొన్ని గింజలను మాత్రమే తిని వెళ్ళిపోతాయి. అదే మనిషి అయితే బస్తానంతటిని తీసుకొని వెళ్ళిపోతాడు. అతడు తన పొట్టకు పట్టినంత తిని మిగిలిన దాన్ని నిల్వ చేసుకునేటకు ప్రయత్నిస్తాడు. శాస్త్రానుసారం అవసరమైన దానికంటే అధికంగా సేకరించటం అత్యాహార నిషేధించబడింది. దీని వలనే నేడు ప్రపంచమంతా కష్టములను అనుభవిస్తుంది. అవసరమైన దానికంటే అధికంగా సేకరించటం, తినడం ప్రయాస లేక అనవసర శ్రమను కలిగిస్తాయి. భగవంతుని ఏర్పాటు వలన ప్రపంచంలోని ఏ భాగంలో వారైనను కొంత భూమి పాలిచ్చే గోవు ఉంటే చాలా ప్రశాంతంగా జీవించవచ్చును. అతడు స్థానికంగా ధాన్యాలను ఉత్పత్తి చేసి గోవుల నుండి పాలను పొందగలిగినచో జీవనోపాధి కొరకు వారు ఒక ప్రదేశం నుండి మరొక ప్రదేశానికి వలసపోనవసరం లేదు. అది అన్ని ఆర్థిక సమస్యలను పరిష్కరించగలదు. అదృష్టవశాత్తు కృష్ణ చైతన్యాన్ని అలవర్చుకొనుటకు, భగవంతునితో తనకు గల సంబంధాన్ని అవగాహన చేసుకొనుటకు, పరమ లక్ష్యాన్ని గ్రహించుటకు, భగవత్ ప్రేమ కొరకై మానవునికి ఉన్నత జ్ఞానం అందించబడింది. దురదృష్టవశాత్తు ఓకే, మనకి ఇక్కడ ఇదేంటంటే అత్యాహారం అన్నమాట. అంటే మనకి అత్యవసరం అనేవి ఉంటాయి. ఏంటి వాటినే ఏమని చెప్తారంటే ఇంగ్లీష్లో నీడ్ అంటారనమాట. అంటే మనకి క్లాత్స్ అంటే బట్టలు, అలాగే ఫుడ్ ఆహారము, అలాగే షెల్టర్ అంటే వసతి. ఈ 3 ఏంటంటే మనకి కంపల్సరీగా అవసరం. మిగతావన్నీ కూడా ఏంటంటే వాంటెడ్, అంటే మనం కోరుకుంటూ ఉంటాం వాటిని. ఎక్కువగా తినాలి, చాలా కాస్ట్లీ ఫుడ్ అనేది అంటే చాలా ఖరీదైన ఆహారం అనేది తీసుకోవాలి, చాలా పెద్ద బంగ్లాలో ఉండాలి, కాస్ట్లీ అంటే మంచి మంచి సూటు బూటు వేసుకోవాలి. ఇవన్నీ ఏంటంటే మనకి వాంటెడ్ అనమాట. మనకి నీడ్ అంటే అత్యవసరం అనేది భగవంతుడు అందరికీ కూడా ఇస్తాడు. చిన్న చీమ దగ్గర నుంచి పెద్ద తిమింగలం వరకు కూడా వాటికి కావాల్సిన ఆహారాన్ని, అవి ఎక్కడ నివసించాలి ఇదంతా కూడా భగవంతుడే ఇస్తాడు. అందుకే మనకి ఈశోపనిషత్తులో చెప్తారు, ఈశావాస్యమిదం సర్వం యత్కించ జగత్యం జగత్ తేన త్యక్తేన భుంజిత మాగృత కస్య స్విద్ధనం. అంటే ఎవరికి ఏమేం కావాలో ఆల్రెడీ భగవంతుడు సమకూర్చి ఉన్నారు. కానీ మనం ఏంటంటే మనకి ఏదైతే ఇవ్వబడిందో అంతవరకు మాత్రమే తీసుకుని ఎవరికి వేరే వారికి ఏదైతే కేటాయించబడిందో దాన్ని మనం వాళ్ళకే వదిలేస్తూ ఉండాలి. కానీ మనం ఏం చేస్తూ ఉంటాం, అందుకే ఇక్కడ ప్రపోజల్ ఒక ఎగ్జాంపుల్ అనేది ఇవ్వడం జరిగింది. సపోజ్ మనం రోడ్డు మీద తీసుకొచ్చి అంటే
ఒక బస్తా అనేది ధాన్యం అనేది పెట్టామనుకోండి, ఎవరైనా తీసుకోవచ్చు అనేసి, అంటే ఎవరికి ఎంత కావాలో అంత తీసుకోండి అని పెట్టేసామనుకోండి, కొన్ని పక్షులు వస్తాయి. అవి కొన్ని గింజలు, అంటే వాటి ఉదరానికి ఎంత, అంటే వాటి కడుపుకి ఎంత అయితే పడుతుందో అంత అవి తీసుకుని అవి వెళ్ళిపోతాయి. అలాగే ఏదైనా పశువు వచ్చినా కూడా దానికి ఎంత అవసరం అని తీసుకుని వెళ్ళిపోతుంది. అంటే ఎంతవరకు తింటుందో అంతవరకు తినేసి వెళ్ళిపోతుంది. అదే ఒక బస్తా అక్కడ పెట్టేసి మనం మనుషులకి, అంటే మనకి ఎవరికైనా చెప్పామనుకోండి, దానికి ఏం చేస్తారంటే తిన్నంత తినేసి మిగతాది అక్కడి నుంచి మూట కట్టుకుని తీసుకుని వెళ్ళిపోవడానికి చూస్తూ ఉంటాను. అంటే ఇతర జీవులు ఏవైతే ఉన్నాయో అవి వాటి అవసరమైన దానికంటే ఎక్కువ సేకరించవు, తినవు. మనం పశువులను చూసినా, పక్షులను చూసినా, ఇవన్నీ కూడా నిత్య అవసరాలు ఏవైతే ఉన్నాయో వాటి కోసం అవి ఆరాటపడుతూ ఉంటాయి. కానీ మనిషి అనేవాడు ఏంటంటే ఎంత వస్తే అంత ఇతరుల నుంచైనా లేకపోతే ఎక్కడ దొరికితే అక్కడ దోచుకొని తీసుకోవాలని ఆలోచిస్తూ ఉంటారు. అది కరెక్ట్ కాదు, అది అత్యాహారం అవుతుంది అనమాట. నెక్స్ట్ ఇక్కడ ప్రయాస గురించి చెప్తున్నారు. అంటే అవసరమైన దానికంటే ఎక్కువగా, అంటే అధికంగా సేకరించాలి, తినాలి, కూడబెట్టాలి అని చూడాలి. అంటే దాని అంతా మరి మనం సేకరించాలి, ఇదంతా చేయాలి అంటే దానికి ఏం అవసరం అవుతుంది? శ్రమ అనేది అవసరం అవుతుంది. మరి దానికి తగ్గట్లుగా అధికమైన శ్రమను కూడా మనం చేయాల్సి వస్తుంది. కానీ ఇక్కడ ప్రభుపాదుల వారు అంటే మనకి ఇందాక చెప్పుకున్నాం కదా, సరళమైన జీవితం అంటే మనకు కొంత భూమి, అలాగే పాలిచ్చే గోవులు ఉన్నాయి అనుకోండి, మనం చాలా ప్రశాంతంగా జీవించవచ్చు అనేది ఒక ఎగ్జాంపుల్గా కూడా చెప్తున్నారు. ఎందుకంటే భూమిలో మనం ధాన్యాన్ని పండించుకోవచ్చు, దాంతో మన ఆహారం అనే ఆ కొరత అనేది తీరుతూ ఉంటుంది. ఒక గోవు ఉందనుకోండి, దాని నుంచి వచ్చే ఆ పాలతోటి, పాల పదార్థాలతోటి, దానితోటి మనం హ్యాపీగా జీవించవచ్చు. అందుకే మనం చూస్తే పాత రోజుల్లో కూడా, అంటే ఇతర ప్రాంతాలకు వెళ్ళవలసిన అవసరం కూడా లేదు. పాత రోజుల్లో చూస్తే ఏదైతే వ్యవసాయం, ఇట్లా పాడి పంటలు ఇవి ఎక్కువగా సమృద్ధిగా దొరికేవి. వాటిని చేస్తూ అప్పట్లో ఉన్న రోజుల్లో ఏం చేస్తూ ఉండేవాళ్ళు, పల్లెటూరులో పగలంతా కూడా హ్యాపీగా వాళ్ళ యొక్క పనులన్నీ చేసుకుని సాయంత్రానికి ఇంటికి చేరిన తర్వాత వాళ్ళు వాళ్ళ కార్యక్రమాలన్నీ పూర్తి చేసుకుని వాళ్ళు హరికథ అని, లేకపోతే భగవంతుని గురించిన చర్చలు, ఇవన్నీ కూడా జరుగుతూ ఉండేవి. మనకి అందరికీ, చాలామందికి పెద్దవాళ్ళు ఎవరైతే ఉన్నారో వాళ్ళందరికీ కూడా గుర్తుండే ఉంటాయి అన్నమాట. వాళ్ళు చక్కగా అటువంటి వాటి గురించి చర్చిస్తూ ఉండేవాళ్ళు. కానీ ఈ రోజుల్లో టీవీలో సీరియల్స్, లేకపోతే అర్థం లేని వ్యర్థమైన ఏవో ఒక కంటెంట్, అలాగే సినిమాలు, షికార్లు, వీటి గురించే ఎక్కువ చర్చ అనేది వస్తూ ఉంటుంది. లేకపోతే రాజకీయాల గురించి, లేకపోతే ఏ దేశంలో ఏం జరిగిందో, ఎగ్జాంపుల్గా చెప్పాలంటే ఏ దేశంలో ఏం జరిగిందో, లేకపోతే మన దేశంలో ఏం జరిగిందో, మన రాష్ట్రంలో ఏం జరిగిందో, మన ప్రాంతంలో ఏం జరిగిందో తెలుసుకోవాలంటే మనకి కొన్ని నిమిషాలు సరిపోతుంది. మన అందరి దగ్గర ఫోన్లు ఉంటాయి, లేకపోతే మనం న్యూస్ జస్ట్ ఒక 5 నిమిషాలు చూసామంటే సరిపోతుంది. కానీ గంటలు గంటలు టీవీలు, వాటిల్లో వచ్చే అవసరం లేని వ్యర్థమైన కంటెంట్ల గురించే మనం ఎక్కువగా సమయం అనేది కేటాయిస్తూ ఉన్నారు ఈ రోజుల్లో. అదంతా కూడా ఏంటి అంటే అవసరం లేనిది. మామూలుగా మనం చూస్తే మనకి పశువులకి ఏంటంటే బుద్ధి, జ్ఞానం అనేది ఉండదు. కానీ అది మానవులకు మాత్రమే ఇవ్వబడింది. ఎందుకు? అది భగవంతుని యొక్క సాక్షాత్కారం కోసం, ఆత్మ సాక్షాత్కారం కోసం మనం ప్రయత్నం చేయడానికి, అలాగే ఉన్నతమైన జ్ఞానం, ఉన్నతమైన స్థితిని పొందడానికి ఉద్దేశించబడింది అని మనం తెలుసుకోవాలన్నమాట. కానీ అందుకే మనకేం చెప్తారు, ఈ మానవ జన్మ అనేది దుర్లభమైనది, దాన్ని సరైన మార్గంలోనే వినియోగించాలి అని. ఉదాహరణకి ఒక అతను ఉన్నాడు, అతను ఒక జాబ్ చేస్తూ ఉన్నాడు అనమాట. వాళ్ళ యొక్క ఆఫీసర్ చెప్పాడు, ఇంకా నువ్వు ఎక్కువ వర్క్ చేసావు అంటే నీకు ఇన్ని వేలు ఇస్తాను, అంటే ఇంకా జీతం అనేది ఎక్కువ ఇస్తాను, అంటే ఓటీ ఇట్లా చెప్తూ ఉంటారు కదా, ఎక్కువ గంటలు పని చేస్తే ఎక్కువ శాలరీ ఇస్తానని. 2 అవర్స్ లేకపోతే 4 అవర్స్ ఇట్లా మనం పెంచుకుంటూ వెళ్ళిపోతాము. ఎందుకు? ఇంకా ధనం సంపాదించాలి అని. తర్వాత ఏమవుతుంది, ఎక్కువగా ఈ యొక్క ప్రయాసతోటి ఎక్కువగా శ్రమించడము, సమయానికి ఆహారం తీసుకోకపోవడము, ఒక నియమ నిబద్ధత లేని శ్రమను చేయడం వల్ల ఏమవుతుంది, ఫ్యూచర్లో కొన్ని రోజుల తర్వాత మనకి అనారోగ్యం అనేది కలుగుతుంది, ఆరోగ్యం చెడిపోతుంది. అప్పుడు ఏమవుతుంది, మనం ఏదైతే కష్టపడి ఎంతో కూడబెట్టి ఎంత శ్రమించి చేసామో అదంతా కూడా ఆరోగ్యం సరవడానికి హాస్పిటల్స్కి, వాటికి వీటికి ఖర్చు పెట్టాల్సి వస్తుంది. అలాగే
ఏదైతే ఎక్స్ట్రా మనీ వచ్చిందో అదే కాదు, మనం శాలరీ ఏదైతే ఉందో దాంట్లో నుంచి కూడా మనం ఖర్చు పెట్టాల్సి వస్తుంది అనమాట. మరి ఇంతకు మనం ఆ ఎక్స్ట్రా చేసి సంపాదించిందంతా ఏమైపోయినట్లు, అంతా కూడా వ్యర్థమైపోయింది అనమాట. అందుకే మనకి ఆచార్యులు చెప్తూ ఉంటారు, మనం రోజుని 3 భాగాలుగా విభజించుకోవాలి. 8, 8, 8. ఒక 8 గంటలు మన దేహ పోషణకై, అంటే మన యొక్క ఉద్యోగం ఏదైతే ఉందో అది, మన కుటుంబ పోషణ, దీనికోసం మనం సంపాదించుకోవాలి. అలాగే 8 గంటలు మనం ఆహారం తీసుకోవాలి, నిద్రపోవాలి. అలాగే మన యొక్క కార్యక్రమాలు ఏవైతే ఉన్నాయో అవన్నీ కూడా చూసుకోవాలి. మిగతా 8 గంటలు ఏవైతే ఉందో అది భగవంతుని యొక్క భక్తిని చేయడానికి దాంట్లో వినియోగించాలి. భగవంతుని నామాన్ని జపించడానికి, భగవంతుని యొక్క కథలను వినడానికి, భగవంతుని గురించి చర్చించడానికి, అంటే ఆధ్యాత్మికంగా మనం పురోగమించడానికి, డెవలప్ అవ్వడానికి ఆ 8 గంటలు కూడా వినియోగించాలి అని చెప్తున్నారు. అలాగే మనం ఇంకా ఏం చేస్తూ ఉంటాము, భవిష్యత్తులో మనం ఏదేదో చేయాలని వాటి కోసము, ఆ భవిష్యత్తు తరాలకై, మన కోసము, మన పిల్లల కోసం, మన మనవాళ్ళ కోసం అధికంగా ధనాన్ని కూడబెట్టేందుకే మనం శ్రమిస్తూ ఉంటాము. అటువంటి వారిని ఏమంటారంటే మూర్ఖులు అని చెప్తున్నారు. వాళ్ళు ఏంటంటే రాబోయే జన్మలో, అలాగే రాబోయే తరాలలో ఎలా ఉంటుందో ఆలోచించరు, కానీ ఎక్కువగా శ్రమిస్తూ ఉంటారనమాట. ఇలాగే ఒక ముంబైలో అనమాట ఒకసారి ఏం జరిగిందంటే, ఒక గొప్ప కర్మిష్టి అంటే ఎక్కువగా ప్రయాసపడి ఎక్కువగా ధనాన్ని సంపాదించాడు. వాళ్ళ కుమారుల కోసము, వాళ్ళ యొక్క మనవల కోసము ఇలా అపారమైన ధనాన్ని సంపాదించాడు. కానీ తర్వాత అతని యొక్క కర్మను అనుసరించి ఈ దేహం నుంచి వెళ్ళిపోయాక ఆ ఎదురుగా, అంటే అతని పెద్ద ఇల్లు ఏదైతే ఉందో అతని ఎదురుగా ఒక చెప్పులు కుట్టుకునే వాళ్ళ యొక్క గృహంలో, అంటే ఒక పేదవారి యొక్క గృహంలో అతను జన్మించాడు. కానీ అతనికి ఆ పూర్వజన్మ ఏదైతే కొంత గుర్తుంది కాబట్టి అతనికి తెలుసు కాబట్టి ఆ ఇల్లు తనదేనని అక్కడికి వెళ్ళాడు. కానీ అతని యొక్క కుమారులు, అలాగే అతని యొక్క మనవళ్ళు అతన్ని చెప్పులతో కొట్టి పంపించేశారంట. ఇటువంటివి జరుగుతూ ఉంటాయి. అంటే అతను ఏదైతే చాలా కష్టపడి సంపాదించాడో అది అనుభవించడానికి కూడా అతనికి లేదు. కాబట్టి అందుకే మనకి ఏం చెప్తారంటే, దుర్లభ మానవ జన్మ సత్సంగే, అంటే మానవ జన్మ అనేది చాలా దుర్లభమైనది. దాన్ని సత్సంగం అంటే భగవంతుని యొక్క సాంగత్యంలో, భక్తుల యొక్క సాంగత్యంలో వినియోగించడానికి ప్రయత్నం చేస్తూ ఉండాలి. మన దేహ అవసరాలు ఏవైతే ఉన్నాయో వాటి కోసం మనం కష్టపడాలి. మిగతాదంతా కూడా భగవంతునికి భక్తిలో వినియోగించడానికి చేయాలండి. అలాగే నిజమైన మానవ ధర్మం గురించి శ్రీ సూత గోస్వామి కూడా మనకి ఇక్కడ చెప్తున్నారు. ధర్మస్య హ్యాపవర్గస్య నార్థోర్థాయోపకల్పతే నార్థస్య ధర్మైకాంతస్య కామో లాభాయ హి స్మృతః. అంటే విద్యుక్త ధర్మములన్నీ నిశ్చయముగా చర్మమోక్షం కొరకే ఉద్దేశించబడినవి. వాటిని ఎన్నడను భౌతిక లాభము కొరకై నిర్వహింపరాదు. అంతేగాక పరమధర్మమునందు నియుక్తుడైన వాడు భౌతిక లాభములైనడును ఇంద్రియ భోగమునకై వినియోగించరాదు. అంటే మనకి శ్రీమద్ భాగవతం ఏంటంటే, పరీక్షిత్ మహారాజు చెప్తూ ఉంటే మనం భగవద్గీత క్లాసులు విన్నప్పుడు చాలాసార్లు ఈ భాగవతం అనేది ఎలా వచ్చింది, పరీక్షిత్ మహారాజు ఎవరు అంటే అర్జునుడి యొక్క మనవుడు. అలాగే మనకి సూత గోస్వామి అక్కడ ఎవరైతే చెప్తూ ఉన్నారో సుఖదేవ గోస్వామి ఎవరంటే వ్యాస మహర్షి యొక్క పుత్రుడు అనమాట. ఆయన పరీక్షిత్ మహారాజుకి చెప్తూ ఉన్నారు. అది వింటూ వ్యాసుల వారు అక్కడే ఉన్నారు, నారద మహర్షి అక్కడే ఉన్నారు, అలాగే ఈ శ్రీ సూత గోస్వామి కూడా అక్కడే ఉన్నారనమాట. ఈ సూత గోస్వామి ఏంటంటే మళ్ళీ నైమిషారణ్యంలో వాళ్ళ యొక్క ఎవరైతే ఋషులు ఉన్నారో, నైమిషారణ్యంలోని ఋషులు వాళ్ళు ఒక గొప్ప యజ్ఞం చేద్దామని వచ్చి సూత గోస్వామి ద్వారా శ్రీమద్ భాగవతాన్ని వింటూ ఉంటారనమాట. అక్కడ సూత గోస్వామి శ్రీమద్ భాగవతంలో చెప్తున్నారు, మన యొక్క విద్యుత్ ధర్మాలన్నీ కూడా చర్మం అంటే లాస్ట్కి ఏంటి, మోక్షం కొరకే ఉద్దేశించబడ్డాయి. ఈ మోక్షాన్ని మనం పొందాలి అని. కాబట్టి వాటిని ఎన్నడను కూడా భౌతిక లాభం కొరకై నిర్వహింపరాదు. అందుకే మనకు చెప్తారు భగవంతుడు, ధర్మంతో సాక్షాత్ భగవత్ ప్రణీతం, అంటే భగవంతుడు ఏదైతే చెప్పాడో అదే నిజమైన ధర్మము. మరి అంతా కూడా మనం భౌతికమైన లాభాన్ని కోసం నిర్వహింపరాదు. అంతేకాకుండా పరమధర్మమునందు నియుక్తుడైన వాడు భౌతిక లాభములైనను ఇంద్రియ భోగమునకై వినియోగించరాదు. అంటే కొంతమంది ఏంటంటే మనం
మామూలుగా మనకి ధర్మ అర్థ కామ మోక్ష అనేవి చెప్తారు. ఎందుకంటే ధర్మంగా అర్థాన్ని అంటే మనం ధనాన్ని సంపాదించాలి, దాన్ని మన యొక్క కోరికలు ఏవైతే ఉన్నాయో వాటిని తీర్చడానికి ఉపయోగిస్తాము. తర్వాత మోక్షం కోసం ప్రయత్నిస్తాం అన్నమాట. కానీ ధర్మనందు నియుక్తులైన వాడు భౌతిక లాభము ఏవైతే ఉన్నాయో వాటి గురించి ఎక్కువగా వినియోగించరాదు అని చెప్తున్నారు. ఓకే, రమాదేవి మాతాజీ ఇక్కడ నుంచి ప్రజల్ప ఇక్కడి నుంచి చదవండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రజల్ప అనవసరంగా మాట్లాడడం అనేది మరో అవరోధము. మనము కొందరు స్నేహితులను కలుసుకోగానే వెంటనే కప్పల వలె బెకబెకలాడుతూ అనవసరమైన మాటలను మాట్లాడని ఆరంభిస్తాము. మనం మాట్లాడవలసి వస్తే కృష్ణ చైతన్యోద్యమం గురించి మాట్లాడాలి. కృష్ణ చైతన్యం లేని వారు కుప్పల కొలది వార్తాపత్రికలను, మాసపత్రికలను, నవలలను చదవడంలోనూ, అర్థం లేని ఎన్నో ఇతర కార్యాలను ఆచరించటంలోనూ ఆసక్తిని కనపరుస్తుంటారు. ఈ విధంగా మానవులు తమ అమూల్యమైన కాలాన్ని, శక్తిని వృధా చేస్తుంటారు. పాశ్చాత్య దేశాలలో ఉద్యోగం నుండి విరమణ పొందిన వృద్ధులు పేకాట ఆడడం, చేపలు పట్టడం, టెలివిజన్లను చూడడము, వ్యర్థమైన సాంఘిక రాజకీయ పథకాలను గురించి చర్చించటము చేస్తుంటారు. ఇవన్నీ మరియు ఇంకా ఇతర వృధా పనులన్నీ కూడా ప్రజల్ప కోవకే చెందుతాయి. కృష్ణ చైతన్యంలో ఆసక్తి గల వివేకవంతులు అలాంటి వృధా కార్యాలలో ఎన్నడూ పాల్గొనకూడదు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. ఓకే, ఇంకా ఇక్కడ మనం చూస్తే ఇక్కడ ఏం చెప్తున్నారు, నెక్స్ట్ ఇది ప్రజల్ప అంటే అనవసరంగా మాట్లాడడం. ఆల్రెడీ మనం కూడా చూసాము, ప్రభుపాద వారు మొదటి బిందువులో కూడా చెప్పారనమాట. ఏదైతే కప్ప అవసరం ఉన్నా లేకపోయినా బెక్కబెక్కమంటూ అరుస్తూ ఉంటే ఆ పాము వచ్చేసి అంటే ఆ కప్ప ఇట్లా అంటుందంట, నీ ఆహారం నేను ఇక్కడ ఉన్నాను, వచ్చి నన్ను తినేసేయాలి. ఆ పాము వచ్చేసి గుటుకుమని తినేసి వెళ్ళిపోతూ ఉంటుందంట. కాబట్టి మనం కూడా అనవసరంగా మాట్లాడడం అనేది మనకి చాలా పెద్ద అవరోధము. మనం కూడా కొంతమంది మన ఫ్రెండ్స్ వీళ్ళు కలుసుకున్నప్పుడు, బంధువులు కలుసుకున్నప్పుడు ఏంటంటే మొట్టమొదటి కొన్ని మాటలు మాత్రం ఏదో చాలా ఉపయోగకరమైన మాట్లాడతాం. తర్వాత ఏదో ఒకటి మాట్లాడాలి కదా అని అవసరం లేని వ్యర్థమైన మాటలనే, ఎలా అయితే కప్పలు బెకబెక్కమంటూ అరుస్తూ ఉంటాయో మనం కూడా అలాగే అనవసరమైన విషయాల గురించి చర్చ చేస్తూ ఉంటాము. అలాగే వార్తాపత్రికలు, న్యూస్, యూట్యూబ్, సోషల్ మీడియా, మనం అందులోకి వెళ్ళాము అంటే చాలు చాలా టైం అనేది వేస్ట్ అయిపోతూ ఉంటుంది. అవసరం లేని విషయాల గురించి మనం చూస్తూ ఉంటాము. మనకి ప్రపంచంలో ఏం జరుగుతుందో ఇందాక చూసుకున్నాం కదా, మనకి ప్రపంచంలో ఏం జరుగుతుందో అంటే చాలా ఇంపార్టెంట్ అయిన విషయాలు ఏవైతే ఉన్నాయో అవి ఒక 5 minutes మనం కొన్ని నిమిషాల్లో మనం అర్థం చేసుకోగలుగుతాము. మనకి ఆ ఇన్ఫర్మేషన్ అనేది వచ్చేస్తుంది. కానీ మనం ఏంటంటే ఇంకా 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 ఆ సోషల్ మీడియాలోనే టైం అనేది గడిపేస్తూ ఉంటాము. అందులో కూడా భగవంతుని గురించిన చాలా చర్చలు, లేకపోతే భగవంతుని గురించిన చాలా లెక్చర్స్ అనేవి ఉంటూ ఉంటాయి. కానీ వాటిని అనేవి వినకుండా వ్యర్థమైన వాటినే మనం ఎక్కువగా అటువంటి విషయాల్లో మనం ఎక్కువగా టైం అనేది వేస్ట్ చేస్తూ ఉంటాం అనమాట. అలాగే కొంతమంది బుక్స్, నవలలు చదువుతూ ఉంటారు. ఏవో ఒక స్టోరీస్ ఉంటాయి హర్రర్ అను, లేకపోతే ఏవో ఒకటి. అవి కూడా ఏంటంటే మన యొక్క టైం అనేది ఎక్కువగా తినేస్తూ ఉంటాయి. కాబట్టి ఇలా చేస్తున్నప్పుడు మన యొక్క అమూల్యమైనది అనమాట మన సమయం అనేది. అందుకే ఆ కాలం కూడా భగవంతుడే అని చెప్తారు. తిరిగిపోయిన కాలం అనేది మళ్ళీ తిరిగి రాదు, అంటే అయిపోయిన కాలం అనేది మళ్ళీ తిరిగి రాదు. కాబట్టి మనం ఆ కాలాన్ని కూడా వృధా చేయకూడదు. భగవంతుడే కాలం కూడా, సాక్షాత్తు భగవంతుడే. కాబట్టి ఆ కాలాన్ని కూడా మనం భగవంతుని యొక్క సేవలో వినియోగించడానికి ప్రయత్నం చేయాలి. అందుకే ఇక్కడ ఏం చెప్తున్నారు, వేరే వేరే దేశాల్లో ఇట్లా అంటే రిటైర్ అయిన వాళ్ళు ఏంటి పేకాట ఆడడం, అక్కడికి చేపలను పడడమే వాళ్ళు కొంత ఆ టైం పాస్గా పెట్టుకుంటూ అట్లా చేస్తూ ఉంటారు. లేకపోతే రాజకీయాల గురించి, స్పోర్ట్స్ గురించి, సినిమాల గురించి ఇట్లా సమయాన్ని వృధా చేస్తూ ఉంటారనమాట. కాబట్టి అటువంటి వాటి పట్ల మనం ఎప్పుడూ కూడా పాల్గొనకూడదు అని చెప్తున్నారు. నెక్స్ట్ జనసంఘ నాగమణి మాతాజీ. నాగమణి మాతాజీ. హరే ప్రభుజీ. చదవండి మాతాజీ. కృష్ణ చైతన్యం పట్ల ప్రభు చెప్పండి.
కృష్ణ చైతన్యం పట్ల ఆసక్తి లేని జనంతో చేసే సాంగత్యానికి జనసంఘం అని పేరు. ఎవరైనా అలాంటి సాంగత్యాన్ని తప్పక విడవాలి. శ్రీల సరోత్తమదాస ఠాగూరు కృష్ణ చైతన్యవంతులైన భక్తుల సాంగత్యంలోనే భక్త సనేవాస్ జీవించాలని మనకు ఆదేశించారు. ప్రతి ఒక్కరూ నిరంతరం భక్తుల సాంగత్యంలో భగవంతుని సేవలో నెలకొని ఉండాలి. సాధారణ వ్యాపారాన్ని నిర్వహించే ఇతరుల సహవాసం ఆ వ్యాపారంలో ప్రగతి సాధించుటకు ఎంతగానో ఉపయోగపడుతుంది. కనుకనే భౌతికాభివృద్ధిని ఆశించే మానవులు అట్టి అభివృద్ధి కొరకే ఎన్నో సంఘాలను, క్లబ్బులను ఏర్పరచుకుంటారు. ఉదాహరణకు వ్యాపార ప్రపంచంలో మనం సంచార వినిమయ సంస్థలను, వాణిజ్య సంఘాలను చూస్తుంటాం. అలాగే శ్రీకృష్ణుని విస్మరించని జనులతో అంటే భక్తులతో సాంగత్యం లభించేలా అవకాశం కల్పించట కొరకే మేము అంతర్జాతీయ కృష్ణ చైతన్య సంఘమును స్థాపించాము. ఈ ఉద్యమం ద్వారా ఇస్కాన్ అటువంటి ఆధ్యాత్మిక సాంగత్యం రోజు రోజుకి వృద్ధి చెందుతుంది. ప్రపంచంలోని వివిధ భాగాలలోని ప్రజలు తమలో నిగూఢమైన కృష్ణ చైతన్యాన్ని జాగృత పరుచుకొనుటకు ఈ సంఘంలో చేరుతున్నారు. ప్రభుజీ పైకి రాలేదు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. థ్యాంక్ యూ. హరే కృష్ణ. నెక్స్ట్ ఏంటి? జనసంఘ అనమాట. అంటే ఎవరైనా కూడా ఇందాక చెప్పుకున్నట్లుగా అటువంటి సాంగత్యం ఏదైతే ఉందో, అంటే ఎక్కువగా మనం నిన్న కూడా ఎగ్జాంపుల్ చెప్పుకున్నాం. అంటే ట్రైన్లో ఎవరో కలుస్తూ ఉంటారు, ఒక పాలిటిక్స్ అనో లేకపోతే ఏదో వాళ్ళకి తోచింది మొదలు పెడుతూ ఉంటారు. మనం ఆ టాపిక్లో నుంచి ఎటో వెళ్ళిపోతూ ఉంటాం అనమాట. కానీ శ్రీ నరోత్తమ దాస్ ఠాకూర్లు కృష్ణ చైతన్యవంతులైన భక్తుల సాంగత్యంలోనే భక్త సనేవాస్ అంటే జీవించాలని మనకి ఆదేశించారనమాట. ఎందుకంటే మనం సపోజ్ ఒక బిజినెస్ మ్యాన్ ఏం చేస్తాడు, ఇంకొక బిజినెస్ మ్యాన్ని ఫాలో అవ్వడం, లేకపోతే ఇంకొక బిజినెస్ మ్యాన్తో ఎక్కువగా మాట్లాడుతూ ఉంటాడు. ఎందుకు? వాళ్ళకి ఏంటంటే ఆ వాటిలో ఏదైతే ఉందో ఆ లోపాలను సరి చేసుకోవడానికి, లేకపోతే ఇంకా ఎలా డెవలప్ చేసుకోవాలి, ఇటువంటి విషయాల గురించి వాళ్ళు మాట్లాడుకుంటూ ఉంటారనమాట. మరి మనం భక్తుల ముందుకు వెళ్ళాలంటే భక్తుల గురించి తెలుసుకోవాలి, భక్తుల సాంగత్యంలో ఉంటూ ఉండాలి. అలా ఉంటూ ఉండడం వల్ల ఏంటంటే మనకు వచ్చే ప్రాబ్లమ్స్ ఏమున్నాయో వాళ్ళు ఆల్రెడీ కొంతమంది ఫేస్ చేసి ఉంటారు, వాళ్ళు మనకు సహాయం చేస్తూ ఉంటారు, లేకపోతే అంటే సరైన సలహా ఇచ్చి మనల్ని ఇంకా ముందుకు వెళ్ళేలాగా చూస్తూ ఉంటారనమాట. కాబట్టి ఎక్కువ సమయం అనేది మనం భక్తుల సాంగత్యంలో ఇస్తూ ఉండాలి. అలాగే ఎవరైనా కనుక భక్తుల్ని దూషించే వాళ్ళు, అంటే మాయావాదులు కూడా ఇట్లా ఉంటూ ఉంటారు. అటువంటి వాళ్ళ యొక్క సాంగత్యాన్ని మనం త్యజించాలంటే అటువంటి వాళ్ళకి దూరంగా ఉండాలి. అంటే భక్తుల్ని దూషిస్తూ ఉండేవాళ్ళు, భగవంతుని దూషిస్తూ ఉండేవాళ్ళు, ఇటువంటి వాళ్ళకి మనం దూరంగా ఉండాలి. ఇంకా ఇక్కడ ఏం చెప్తున్నారంటే భక్తి కాములు అంటే భౌతిక సుఖాల పట్ల ఆసక్తి గలవారు, అలాగే ముక్తి కాములు అంటే నిరాకార బ్రహ్మన్ అనే దాంట్లో లీనమవ్వాలని, అంటే ముక్తిని పొందాలనుకునే వాళ్ళు, మరియు సిద్ధికాములు అనమాట. అంటే మనం అష్టాంగ యోగంలో చూసాము, వాళ్ళు కొంత స్టార్ట్ చేస్తారు సిద్ధుల్ని పొందడానికి, అంటే వాళ్ళు భగవంతుని చేరుకోవడానికి అష్టాంగ యోగం చేరు. కొంతమంది వాళ్ళు ఏం చేస్తారంటే సిద్ధులు పొందుతూ ఉంటారు. అంటే ఈశిత్వ సిద్ధి, వశిత్వ సిద్ధి, ప్రాకామ్య, ఇట్లా అష్టసిద్ధులు అనేవి ఉంటూ ఉంటాయి. అంటే చాలా చిన్నగా అయిపోతూ ఉంటాం, పెద్దగా అయిపోతూ ఉంటాం, కనిపించకుండా ఉంటూ ఉండడం మనం చూస్తూ ఉంటాం. కొంతమంది ఏంటంటే ఒక గుహ ఉంటుంది, చిన్న హోల్ మాత్రమే ఉంటుంది, కానీ లోపల మనం చూస్తే చిన్న అంటే కనిపెట్టి మనం చూసామనుకోండి ఆ గుహ మొత్తం ఓపెన్గా ఉంటుంది, అందులో ఎవరో ఒక ఋషి ఉంటూ ఉంటాడు. అంటే వాళ్ళు ఆల్రెడీ ఆ సిద్ధిని పొందారనమాట. వీళ్ళు ఏంటంటే ఆ సిద్ధి పొందడానికే చేస్తూ ఉంటారు, కానీ వాళ్ళు భగవంతుని యొక్క పరిపూర్ణత్వాన్ని అంటే అష్టాంగ అభ్యాసం ద్వారా పరిపూర్ణత్వాన్ని పొందాలి అని అనుకోకపోతే అది కరెక్ట్ కాదు. ఇటువంటి వాళ్ళ యొక్క సాంగత్యాన్ని కూడా మనం కోరుకోవడం అనేది కరెక్ట్ కాదు అని చెప్తున్నారు. నెక్స్ట్ మనం చూడబోయేది ఏంటంటే నియమ ఆగ్రహ. అంటే ఆధ్యాత్మిక మార్గంలో ఏవైతే నియమాలు ఉన్నాయో అవి వాటిని అనుసరించాము అంటే నియమ ఆగ్రహ. అలా కాకుండా మనం వాటిని వాటిని పాటించట్లేదు, మన ఇష్టం వచ్చినట్లుగా
అక్రమ సంభోగాలు, లేకపోతే అసత్యాలు అంటే జూదాలు ఆడుతూ ఉండడము, మనకి ధర్మానికి ఏవైతే 4 పాదాలు ఉన్నాయో వాటిని మనం పాటించకుండా వాటిని ఆ నిబంధనలని మనం పాటించకుండా ఉల్లంఘించడం అనమాట. వాళ్ళని ఏమంటారంటే నియమ అగ్రహ, అంటే అనుసరించని వాళ్ళు అని చెప్తున్నారు. అంటే నియమ ఆగ్రహ అంటే ఇక్కడ మనకి సేమ్ నియమాగ్రహ అంటే, ఆగ్రహ అంటేనేమో అంగీకరించడంలో ఉత్సాహం, ఏవైతే నియమాలు ఉన్నాయో వాటిలో ఉత్సాహం. అగ్రహ అంటేనేమో నిర్లక్ష్యం అనమాట. నెక్స్ట్ ఇందాక మనం చూసినట్లుగానే అత్యాహార, ఈ విషయంలో కూడా ఎక్కువ మంది ఏంటంటే ఈ ఇక్కడ దురదృష్టవశాత్తు కొంతమంది ఏంటంటే అధికంగా ధనానికి కూడబెడతారు. అప్పుడు కొంతమంది ఏమంటారంటే ఈ సామ్యవాదులు చెప్తూ ఉంటారు, మనం చూస్తూ ఉంటాము, ధర్నాలు జరుగుతూ ఉంటాయి, అంటే వాళ్ళ దగ్గర ఇంత ఆస్తి ఉంది, అంత ఆస్తి ఉంది, వాళ్ళు ఇలా సంపాదించారు, అలా సంపాదించారు అని. కానీ వాళ్ళకి అది కనుక ఇస్తే మళ్ళీ దాన్ని ఎలా దాన్ని విభజించాలనే ఆ సమస్యకి పరిష్కారం కూడా వాళ్ళకి అర్థం కాదు. మనం చూస్తూ ఉంటాం అనమాట, వాళ్ళకి ఇన్ని ఎకరాల పొలం ఉంది, లేకపోతే ఎంత ధనం ఉంది వాళ్ళ దగ్గర ఇంత ఉండకూడదు, అంత ఉండకూడదు, ఇట్లా పోరాటాలు అనేవి చేస్తూ ఉంటారు. కానీ వాళ్ళకి అది ఇచ్చినా కూడా దాన్ని ఎలా ప్రాబ్లంని పరిష్కరించాలి అనేది కూడా వాళ్ళ దగ్గర లేదు. కాబట్టి ఇలా ఎవరైతే ఎక్కువగా కూడబెడుతున్నారో వాళ్ళతోని ప్రాబ్లమే. ఆ సామ్యవాదంలో ఉంటూ అంటే ఇట్లా ఏదైతే చేస్తున్నారో ఆ సామ్యవాదుల చేతుల్లో, అంటే పెట్టుబడిదారుల నుండి దాన్ని తీసుకుని దాన్ని ఎలా విభజించాలో వాళ్ళకు కూడా తెలియదు. అందుకే ఇక్కడ ఎగ్జాంపుల్ చెప్తున్నారు. సామ్యవాదులు అంటే మనం ఇప్పుడు చూస్తుంటాం కదా, లెఫ్ట్ అనే వాళ్ళు ఏంటంటే ఎప్పుడు కూడా దీన్ని ఆ సమస్యను పరిష్కరించకుండా ఎప్పుడు కూడా పోరాటాలు అనేవి చేస్తూ ఉంటారు. దానివల్ల కూడా అందరికీ ఇబ్బంది అనేది కలుగుతూ ఉంటుంది. కాబట్టి సమస్య పరిష్కారం ఎక్కడ ఉందో దాని గురించి ఆలోచించడానికి ప్రయత్నం చేయాలి. కాబట్టి మనం ఎగ్జాంపుల్గా ఒక చూస్తే, ఒక రోడ్డు మీద ఒక 100 రూపాయలు నోటు పడిపోయి ఉందనుకోండి. ఒక మొదటి వ్యక్తి ఏం చేశాడంటే దాన్ని చూశాడు, అతనిది కాదు కానీ జేబులో వేసుకుని వెళ్ళిపోయాడు, అది కూడా తప్పే. రెండవ అతను ఉన్నాడు, అతను ఏం చేశాడంటే ఆ నోటు చూశాడు, అది నాది కాదు, నాకు సంబంధించింది కాదు, ఎవరైతే వాళ్ళు వచ్చి తీసుకుంటారని తీసుకోకుండా వెళ్ళిపోయాడు. కానీ మూడవ వ్యక్తి ఏదైతే వచ్చాడో అతను ఏం చేశాడంటే ఆ నోటును తీసుకున్నాడు, దగ్గరలో ఉన్న పోలీస్ స్టేషన్కు అంటే ఎవరిదో తెలుసుకోవడానికి ప్రయత్నం చేశాడు, తెలియకపోతే పోలీస్ స్టేషన్లను లేకపోతే ఏదైనా మందిరంలో ఇవ్వడానికి ప్రయత్నం చేశాడు అనమాట. కాబట్టి మొదటి వ్యక్తిది కరెక్ట్ కాదు, రెండవ వ్యక్తి కూడా కరెక్ట్ కాదనమాట. అలాగే మూడవ వ్యక్తి ఎవరైతే ఉన్నాడో అతను కరెక్ట్గా ఆ యొక్క దాన్ని ఎలా అయితే చేయాలో అలా చేయడానికి ప్రయత్నం చేశాడు. కాబట్టి అలా ఉండాలన్నమాట. అంటే నిజాయితీపరుడు, బుద్ధిమంతుడు అయి ఉన్నాడు ఆ మూడవ వ్యక్తి. కాబట్టి అలా ఉండడానికి ప్రయత్నం చేయాలి. అంటే మన దగ్గర మనకి ఏదైనా వచ్చిందనుకోండి, దాన్ని సరైన అవగాహనతో ఖర్చు పెట్టే, లేకపోతే సరైన అవగాహనతో వినియోగించే ఆ బుద్ధి అనేది ఉండాలి. అలాగే అందులో నిజాయితీ అనేది కూడా ఉండాలి. మరి భగవంతుని యొక్క భక్తి మార్గంలో ఉన్న వాళ్ళకి భగవంతుని యొక్క ఆదేశాలు, భగవంతుడు చెప్పిన నియమాలు, నిబంధనలు ఇవేవైతే ఉన్నాయో అవన్నీ కూడా తెలుస్తాయి. కాబట్టి వాళ్ళు అన్యాయంగా, అధర్మంగా ఉండే పరిస్థితే ఉండదు. అలాగే వాటిని ఎక్కడ ఎలా భగవంతుని సేవలో వినియోగించాలా, భగవంతుని యొక్క భక్తుల సేవలో వినియోగించాలా అన్నీ తెలుసుంటాయి. కాబట్టి వాళ్ళు వాళ్ళ యొక్క ఇంద్రియ తృప్తి కోసం కాకుండా భగవంతుని యొక్క తృప్తి కోసం వాళ్ళు వాటిని కరెక్ట్గా వినియోగిస్తారు అని ఇక్కడ చెప్తున్నారు. అందుకే మనకి దీనికి సంబంధించి కూడా ఇది ముఖ్యంగా ఏంటంటే నెక్స్ట్ లౌల్యం. అందరూ ఉమామాతాయి చదువుతారా? ఇందాక హ్యాండ్ రైజ్ చేశారు. అష్టాంగ యోగ ఉమామాత, ఈ చిన్న పారాగ్రాఫ్ చదవండి మాతాజీ. అలాగే ప్రభు. హరే కృష్ణ.
అష్టాంగ యోగం ద్వారా మనస్సు విస్తరింప చేసుకొని బ్రహ్మాంలో లీలమగుట లేక నశ్వరమైన భౌతిక సంపదను పొందుట వంటివన్నీ లౌల్యం అత్యాస క్రిందకే వస్తాయి. అలాంటి భౌతిక లాభాపేక్షల కొరకు చేసే ప్రయత్నాలు లేక ఆధ్యాత్మికాభివృద్ధి అనే సాకుతో చేసే ప్రయత్నాలన్నీ కృష్ణ చైతన్య మార్గానికి ఆటంకాలే. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ఇక్కడ లౌల్యం అంటే ఏంటంటే అత్యాశ. ఇప్పుడు మనం చూస్తూ ఉంటాము ఈ యొక్క కాలంలో పెట్టుబడిదారులు అనవసరమైన దానికంటే ఎక్కువగా అధికంగా ధనాన్ని కూడబెడుతున్నారు. అక్కడ పెట్టుబడి పెడుతూ ఉంటారు, ఇక్కడ పెట్టుబడి పెడుతూ ఉంటారు. ఎక్కువగా ధనాన్ని అక్కడి నుంచి పొందాలనే ప్రయత్నం చేస్తూ ఉంటారు, కానీ నిజాయితీగా ధర్మంగా చేయాలని ఆలోచించరు అనమాట. కాబట్టి ఆ సమస్యని ఏదైతే ఉందో అంటే ఈ అత్యాశ, దురాశ మనం చూస్తాము. దుర్యోధనుడు వాళ్ళు అడిగింది 5 ఊర్లు. 5 ఊర్లు ఇచ్చేస్తే యుద్ధం అనేది జరగదు. కానీ ఆ దురాశతోటి, ఆ లౌల్యంతో నేను 5 ఊర్లు కాదు కదా, సూది మనమోపినంత స్థలం కూడా వాళ్ళకి ఇవ్వను అని అన్నాడు అనమాట. అదంతా కూడా ఇది అత్యాశ, అలాగే మూర్ఖత్వము, మూడులు ఇట్లా చెప్తూ ఉంటారు కదా, అవన్నీ కూడా ఇట్లా ఉంటాయి అన్నమాట. అందుకే మనకి ఈశోపనిషత్తులో ఇక్కడ చూస్తే ఈశోపనిషత్తులోని ప్రథమ మంత్రంలో చెప్పబడింది, ఈశావాస్యమిదం సర్వం యత్కించ జగత్యాం జగత్తు తేన తెక్తేన భుంజేత మాధుర్ధక్రస్య సిద్ధనం. ఈ యొక్క విశ్వంలో చేతన అచేతన అంటే కదిలేవి కదలనివి పదార్థాలన్నీ కూడా భగవంతుని యొక్క ఆధీనంలోనే ఉండి ఆయనకే చెంది ఉన్నాయి. అందుచేత ఎవరైనా తన కొరకు కేటాయించబడిన తనకు అవసరమైన వాటిని మాత్రమే గ్రహించాలి. ఇతర వస్తువులు ఎవరి కోసం ఉద్దేశించబడ్డాయో తెలుసుకుని వాటిని స్వీకరించరాదు. కానీ దుర్యోధనుడు ఏం చేశాడు? తనకి ఏదైతే ఇవ్వలేదో, కేటాయించబడలేదో దానికోసమే ఆశపడ్డాడు. ఆఖరికి వేరే వారి యొక్క భార్యని కబ్జా అంటే దొంగిలించడానికి ప్రయత్నం చేశాడు. వాళ్ళని హింసించడానికి ఎప్పుడు కూడా ప్రయత్నం చేస్తూనే ఉన్నాడు. ఇదంతా కూడా ఏంటంటే కరెక్ట్ కాదు. మరి మరొకరి జీవితాన్ని కానీ హక్కులను కానీ దురాక్రమణ చేయకుండా తమ జీవిత అవసరాలను తీర్చుకున్నట్టుకు తగినట్లుగా ఈ భౌతిక ప్రపంచం భగవంతుని చేత ఏర్పాటు చేయబడిందని కృష్ణ చైతన్యం గల భక్తులకు బాగా తెలుసు. అందుకే ఇక్కడ మనం స్టార్టింగ్ లో చూసాం కదా, సరళ జీవనం, ఉన్నతమైన ఆశయాలు. మనకి 2వ అధ్యాయంలో 59వ శ్లోకంలో కూడా చెప్తారు శ్రీకృష్ణ భగవానుడు, విషయా వినివర్తంతే నిరాహారస్య దేహినః రసవర్జ్యం రసోప్యస్య పరం దృష్ట్వా నివర్తతే. అంటే అల్పమైనవి ఏవి ఉన్నాయో వాటిని వదిలేసి ఉన్నతమైనది ఏదైతే ఉందో దాన్ని మనం ఆ లక్ష్యంగా పెట్టుకుని దానికోసం మనం ప్రయత్నం అనేది చేయాలి. అంటే ఉన్నతమైన ఆశయం కోసం మనం ఉండాలి. దాంట్లో ఎలా జీవించాలి? చాలా సరళంగా జీవించాలి అనేది ఇక్కడ ఉంది. దానివల్ల ఏమవుతుందంటే మనం ప్రతి ఒక్కళ్ళం కూడా ప్రశాంతంగా జీవితాన్ని గడపగలుగుతాము. కాబట్టి దురదృష్టవశాత్తు భగవంతుని ఏర్పాట్లపై విశ్వాసం లేనివారు, ఉన్నత ఆధ్యాత్మికాభివృద్ధి పట్ల కోరిక లేనివారైన భౌతికవాదులు భగవంతుడు ప్రసాదించిన బుద్ధిని, భౌతిక సంపదను పెంపొందించుకున్నటకే ఉపయోగిస్తారు. వాళ్ళు చాలా ఎక్కువగా గర్వపడుతూ ఉంటారనమాట. మేము మేధావులము, మాకు చాలా ఈ భౌతికమైన విద్య అనేది ఉంది, దానివల్ల భౌతికంగా ఎక్కువగా ఎలా సంపాదించాలి అనే దాంట్లోనే వాళ్ళు ఉపయోగిస్తారు తప్ప నిజమైన ఆ ఉన్నతమైన జ్ఞానం అంటే విజ్ఞానం, నేనెవరు, ఆత్మ, భగవంతుడు, మా ఇద్దరి మధ్య ఉన్న సంబంధం ఏంటి, అది నిజమైన విజ్ఞానం. మరి దీన్ని తెలుసుకోవడానికి వాళ్ళు ప్రయత్నం చేయటం లేదు అని ఇక్కడ చెప్తున్నారు. కాబట్టి అటువంటి వాళ్ళకి ఏంటంటే భగవంతుని నియమాల పట్ల కానీ ఉన్నత లక్ష్యాల పట్ల కానీ ఆసక్తి అనేది ఉండదు. వారు ఇంద్రియ తృప్తి కొరకై అసంఖ్యాకమైన కోరికలను తీర్చుకున్నటకు ఎల్లప్పుడూ ఆతృత పడుతూ సాటి జీవులను దోచుకునేలా ప్రత్యేక సామర్థ్యం కలిగిన వారై ఉంటారు. మనం 16వ అధ్యాయం చూసాం. హిరణ్యకశిపుడు, అలాగే రావణుడు, దుర్యోధనుడు, వీళ్ళు కూడా ఏంటి ఇతరులు ఏవైతే ఉన్నాయో వాటిని దోచుకునే. అలాగే హిరణ్యకశిపుడు ఏమన్నాడు, నా పైన ఇంకెవరూ లేరు, నేనే భగవంతుణ్ణి, ఆ విష్ణువుని కూడా నేను సంహరించేస్తాను, నేను ఈరోజు ఒకరిని సంహరించేశాను, రేపు ఆ విష్ణువుని కూడా సంహరించేస్తాను, ఇట్లా మాట్లాడుతూ ఉంటారనమాట. ఆ దైవ అసుర సంపద్ విభాగం అనే ఆ అధ్యాయంలో మనం చూసాం.
అసురుల యొక్క గుణాలు, అసురుల యొక్క కోరికలు, అసురుల యొక్క సామర్థ్యం ఉన్న దానంతా కూడా ఇటువంటి వాటి పట్ల వినియోగిస్తారు. అందుకే మనకి శ్రీ రూప గోస్వామి అత్యాహారం అంటే మానవ సమాజం జయించినప్పుడు మనుషులకు పశువులకు మధ్య, పెట్టుబడిదారులకు సామ్యవాదులకు మధ్య, ఇతరులందరి మధ్య గల శత్రుత్వం సమస్తం సమసిపోతుంది. ఎప్పుడు ఈశావాస్యం అంటే మనం ఈశావాస్య సూత్రం ఏదైతే ఉందో అంత భగవంతుడి నుంచే వచ్చింది. మేము కూడా భగవంతుని యొక్క అంశాలు మనం ఎప్పుడైతే మనం తెలుసుకుంటామో ఇటువంటి శత్రుత్వం అనేది సమస్తం కూడా సమసిపోతుంది. అంతేకాకుండా ఆర్థికమైన రాజకీయ అవ్యవస్థ అస్థిరత్వం కూడా పరిష్కరించబడుతుంది. ఎందుకంటే వాళ్ళు తెలుసుకుంటారు నాలో అంటే ఇప్పుడు సపోజ్ ఒక రాజకీయ నాయకుడు ఉన్నాడు అనుకోండి, నాకు పరిపాలించే యోగ్యత కానీ నాకు పరిపాలించే సామర్థ్యం కానీ లేదు అనుకుంటే అతను ఎవరైతే దానికి తగిన వాడు ఉన్నాడో అతనికి రాజకీయ అంటే అటువంటి దాన్ని ఇచ్చేస్తాడనమాట. అంటే నాకు ఆ అర్హత లేదు కాబట్టి నువ్వు పాలించాలి, నేను నీకు సహాయకుడిగా ఉంటాను, ఇట్లా కూడా ఉండొచ్చు అనమాట. కాబట్టి అటువంటప్పుడు రాజకీయ అవ్యవస్థ అనేది ఉండదు, అలాగే అస్థిరత్వం కూడా ఉండదన్నమాట. కాబట్టి కృష్ణ చైతన్యోద్యమం శాస్త్రీయంగా ఇచ్చే సాధన పద్ధతుల ద్వారా, అందుకే మనం సాధన అనేది చేస్తున్నాం. ఈ ఉపదేశామృతం కూడా ఏంటి అంటే సాధన గురించే మనం తెలుసుకుంటూ ఉంటాము. సరి అయిన ఆధ్యాత్మిక విజ్ఞానం ద్వారా శుద్ధ చైతన్యం జాగృతం అవుతుంది. మనం ఈ సాధన పద్ధతి ద్వారా తెలుసుకుంటూ వెళ్తే లాస్ట్కి మనకి భగవంతుని పట్ల శుద్ధమైన ప్రేమ, శుద్ధ చైతన్యం అనేది జాగృతం అవుతుంది. కాబట్టి కృష్ణ చైతన్యోద్యమం ప్రపంచంలో ప్రశాంత పరిస్థితిని ఏర్పరచగల ఆధ్యాత్మిక సమాజాన్ని ఏర్పరచును. వివేకవంతులైన ప్రతి ఒక్కరూ కూడా కృష్ణ చైతన్యోద్యమాన్ని హృదయపూర్వకంగా ఆశ్రయించి భక్తియుక్త సేవకు ఆటంకం కలిగించే పైన పేర్కొనబడిన 6 ఉన్నాయి కదా, అత్యాహార, ప్రయాస, ప్రజల్ప, నియమాగ్రహ, జనసంగ, లౌల్యం, ఇవేవైతే ఉన్నాయో ఈ 6 కూడా ఈ 6 దోషాల నుండి విముక్తులై తమ చైతన్యాన్ని పవిత్రీకరించుకోవాలి అని ఇక్కడ చూసాము. ఓకే, మనం ఇక్కడ విరామం తీసుకుందాము. రేపు 3వ బిందువు అనేది చూద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ బృంద की जय. रामाचार्य श्री हरिदास ठाकुर की जय. पतित पावन श्री प्रपात की जय. हरे कृष्ण महामंत्रान की जय. श्रीमद् भगवद गीता भागवत ग्रंथाल की जय. హరే కృష్ణ. హరే కృష్ణ. మాతాజీ ప్రభుజీ ఎవరికైనా ఏవైనా ప్రశ్నలు